家将士一门忠烈，精兵猛将条条中浑，越五部将精忠报国，直播串流排啊！何惧死生。荡气回肠家国天下，志节参天满江洪中。宋末三杰铮铮傲骨，山河破碎人烟苟存。陈人取义气写正气，歌咏千载天祥人平。张巡包拯何人不识？在世忠义，死后留名。陆祖金公何同印证？奈何一世独忠一心？公长子系八卦芦荟，大开普度芸芸众生。大考大验大愿大行，尊师重道忠义双成。历代圣贤先真菩萨，后人仰瞻忠义精神。人无忠义如墙边草，见风转舵使人看清。义失信，廉失耻，不信不威武耻诗人。大节不语，以待进。允则混，度则昏。伦理者不修身者，忠义者不道德根。真修道子修己严律，丝毫不苟念发言行。是切或磋砥砺琢磨，四堵八邪荡然无存。穷不施以达不离道，忠贞廉洁立德礼平。真谛妙理经理垂示，告诫世人一部真经。伏魔真经日日持诵，主经存诚必有感应。潜心跪拜持念观心，忠义相随日夜遵行。心宽体盘精气神聚，有半点亏欠存心。